망부석, 역유용. 기다리라고 했다. 언제까지라는 기약은 없다. 익숙했다. 계곡을 지나는 바람의 모서리를 아픔도 잊은 채 마주하고는 그저 묵묵히 기다리고만 있다. 네가 사라진 그곳에 눈길을 둔 채 통증 없이 살아온 시간이라고 아프지 않았던 건 아니다. 오고 가는 바람처럼 수만 번의 눈맞춤 끝에 반가운 발걸음 소리 들리면 그때야 긴 잠에서 깨어날지 모른다. 언젠가 강원도 깊은 골짜기에 있는 용늪을 찾았던 기억이 있습니다. 그곳은 우리나라 최초로 남사르 습지로 지정된 수만 년 된 늪인데요. 산 정상부에 있어서 오르는 길이 만만치 않았습니다. 방문하는 사람들도 하루 20명에서 50명 정도로 엄격하게 관리되고 있었는데요. 그곳의 습지에 사는 다양한 생물들을 살펴보고 그곳에 있는 식물들 그리고 그 용늪이 가지고 있는 그런 역사성을 우리는 어떻게 기억하고 있는지를 살펴본 하루였습니다. 우리는 살면서 각자 지키고 간직해야 할 소중한 것들이 있습니다. 다른 사람이 보기에는 하찮은 것일지라도 누군가는 그것이 너무나 소중하여 절대 잊을 수도 버릴 수도 없는 소중한 그것. 지금 여러분은 어떤 것이 그러한지 가만히 생각해 보시기 바랍니다. 사람은 기억의 동물입니다. 눈에 보이는 사물을 머릿속에 간직하고 그것을 추억이라는 노트의 기록으로 남깁니다. 하나하나 쌓여가던 그 기억도 어느 순간에는 희미해져서 가물가물거리기 시작을 합니다. 눈에 보이는 사물은 순간순간 지나갑니다. 영원히 그 자리에 있는 것이 아니지요. 지금 이 순간도 그런 시간입니다. 소중한 시간이라는 거죠. 노래 한 곡 듣고 여경의 문학의 산책 시작하겠습니다. 장민호, 내 이름 아시죠? 어두운 그 길을 어찌 홀로 가요. 새들도 나무들도 슬피 우는 밤 조심조심 가세요. 넘어지면 안 돼요. 달님이 그 먼 길 지킬 겁니다. 내 이름 아시죠? 한 글자 한 글자 지어주신 이름. 내 이름 아시죠? 가시다가 외로울 때 불러주세요. 길 잃으면 안 돼요. 꿈에 한번 오세요. 잘 도착했다 말해요. 조심조심 가세요. 넘어지면 안 돼요. 달님이 그 먼 길을 지킬 겁니다. 내 이름 아시죠? 한 글자
이름 아시죠? 가시다가 외로울 때 불러주세요. 길 잃으면 안 돼요. 꿈에 한번 오세요. 잘 도착했다 말해요. 길 잃으면 안 돼요. 꿈에 한번 오세요. 잘 도착했다 말해요. 오늘은 지난 시간에 이어서 임비호 시인의 시집 금강술래 속 시를 지난번에 소개해드린 거 말고 남아있는 시들을 하나씩 한번 살펴보면서 소개해드려 볼까 합니다. 임비호 시인의 시집 금강술래는 금강 발원지인 뜬봉샘에서부터 금강 하구까지 직접 탐방하며 눈에 띄는 풍경과 사연을 시로 써서 시집에 담은 이야기입니다. 대청호 지킴이로 활동하는 저로서는 이 시집 속 이야기들이 더욱 정감 있게 느껴지는 이유이겠죠. 자, 오늘 소개해드릴 첫 번째 시입니다. 2부 사람이 흐르는 금강 속에 있는 시 중에서 보정이라는 시 소개해드리겠습니다. 보정. 늪 같은 생활의 무게가 삶의 어깨를 누를 때면 산 그림자들이 온 합강으로 가보라. 가서 말없이 물웅덩이 사이 새싹을 틔우는 버드나무 보쌈아 은모래 넘어 반짝이는 자연의 시계에 지친 삶을 맞춰보라. 고단한 무게 스스로 녹아 작아질 것이다. 멍들고 깨진 상처 산들바람으로 되살아 날 것이다. 생활의 무게가 헤어날 수 없이 삶의 어깨를 누를 때면 금강과 미호천이 만나 크고 넓게 어울리는 합강으로 가서 저녁 인술에 기대어 보라. 시 속에 나오는 합강은 지역으로는 부강면에 속해 있고 금강과 미호강이 만나는 지점을 합강이라고 부릅니다. 강이 합해진다는 뜻이지요. 지금 이곳은 세종시가 들어서면서 캠핑장으로 개발되어 많은 캠퍼들이 즐겨 찾는 곳으로 유명해졌습니다. 두 개의 강이 마주하는 강가에 서면 답답했던 마음이 시원하게 트이는 기분이 들기도 하는 아름다운 곳이죠. 자, 다음 시를 또 볼까요? 비닐꽃이라는 시인데요. 읽어보겠습니다. 비닐꽃, 임비호. 촌노주름으로 무심하게 흘러내리는 미호천. 돌아 비루봉에 가면 희검정 낯선 꽃들이 있다. 버림받은 미호천이 벙어리 냉가슴 앓다가 무더운 장마 소용돌이 속에서 진흙덩이 물결로 단숨에 피어낸 꽃들이다. 생명도 없는 것이 흙먼지 수수를 털어내는 몸짓에 흰나비 노랑나비 왔다 갔다 먼 발치 개망초만 머리 흔드는 희꺼먼 비닐꽃들이다. 오늘도 미호천 비로봉은 접혀있는 꽃들로 어지럽게 흔들리고 있다. 합강 두물머리를 지나 비로봉을 지나다 보면 눈에 띄는 풍경인 듯합니다. 농사를 짓고 농작물을 수확하고 난 뒤에 밭에 널브러진 비닐 조각들이 마치 꽃처럼 바람에 나부끼는 것을 보고 시로 쓴 게 아닌가 생각을 하는데요. 흙 속에 버려진 비닐 조각들이 환경을 오염시키고 흘러가는 강물을 오염시킨다는 것을 모르지는 않을 것인데 농사짓는 사람들의 마음을 이해하면서도 애써 위로하려는 시인의 마음을 슬그머니 이해하게 됩니다. 시 속에 나오는 비루봉은 미호강과 조천이 만나는 곳에 있는 산 이름입니다. 또 한편의 시를 소개합니다. 꽃망울이라는 시인데요. 소개해드리겠습니다. 꽃망울, 임비호. 봄물 오르는 망이산 중턱에서 당신을 봅니다.
흔들리는 마른 풀잎 사이로 때를 기다리는 당신은 봄을 달래는 순한 살빛 미소로 가득합니다. 당신을 보노라니 산고를 이기고 몸을 돌려 내 아이를 쳐다보는 부은 얼굴 산모 눈길이 이런 맘일까 상상을 해봅니다. 베풀려는 하늘과 품으려는 들녘이 더불어 만드는 푸른 생명잔치에 당신은 나를 부르는 전령이 되어 초대의 손짓을 하고 있습니다. 봄을 따는 농심처럼 잠자던 나도 이제 푸른 생명 넘실대는 당신 나라에 고개 들어 한 걸음 한 걸음 나아갑니다. 당신은 나에게 푸른 생명의 전령이 보내는 초대장입니다. 이 시에 나오는 망이산은 미유광의 발원지가 있는 산입니다. 음성군 망이산에서 발원하여 진천, 청주를 거쳐 세종시 조치원읍을 지나 금강에 합류하는 89.2km의 지방 하천입니다. 미유강은 천연기념물 미오종계 서식지가 있는 강인데요. 지금은 그 서식지가 많이 파괴되어 찾아보기 힘들다고 합니다. 이 시는 그런 미유강의 지천인 봄을 기다리는 꽃망울을 보고 쓴 시가 아닌가 싶습니다. 꽃망울은 희망이고 사랑입니다. 다음 시 또 하나 보겠습니다. 어디서 왔니? 라는 시인데요. 읽어보겠습니다. 어디서 왔니? 임비호. 상처받은 마음으로 무심하게 흐르는 금강에게 어디서 왔니? 물으니 그냥 배시시 웃는다. 어디서 왔니? 다시 한번 물으니 하늘 한번 쳐다보고 동쪽 무지개 나라 가리키며 북극 빙하에도 있었고 단군 할아버지 숨결에 잠시 머물다 독립군 아저씨들 소식 듣고 내려와 마이산 돌틈 속에서 잠을 자다가 이른 봄 새싹 키우며 미웃들에서 놀다가 이제 가창오리 군무가 아름다운 금강 끝자락에 쉬엄쉬엄 간다고 웃는다. 하도 볼품없이 웃어 주름진 촌부인 줄 알았는데 소꿉장난 인생사 한 발 물러난 거인 음성 들려 편안했던 내 자세 바로 고쳐진다. 햇살에 웃는 미소에서 철부진하는 셀 수 없는 세월의 향기로 생명 창고 열어 끊임없이 선물을 전하는 천사의 날갯짓을 본다. 흘러가는 금강 물줄기를 바라보며 작가는 묻습니다. 어디서 왔느냐고. 그것은 내가 어디서 왔느냐고 묻는 것이기도 하고 금빛 일렁이는 금강이 어디서 왔느냐고 묻는 것 같기도 합니다. 이런 물음에 누가 답을 할 수 있을까요? 어디서 왔는지 아는 사람 있을까요? 그러나 시 속에서 주인공은 끊임없는 날갯짓으로 누군가에게 희망이 되고 사랑을 나누어주는 주인공으로 남고 싶어 합니다. 생명 창고를 열어 끊임없이 선물을 나누어주는 천사의 날갯짓을 생각하고 있으니까요. 노래 듣고 이어가 보겠습니다. 진성 안동역에서. 바람에 날려버린 허무한 냄새였나. 첫눈이 내리는 날 안동역 앞에서 만나자고 약속한 사람. 새벽부터 오는 눈이 무릎까지 덮는데 안 오는 건지 못 오는 건지 오지 않는 사람아. 안타까운 내 마음만
기적 소리 끊어진 밤에 어차피 지워야 할 사랑은 꿈이었나. 첫눈이 내리는 날 안동역 앞에서 만나자고 약속한 사람. 새벽부터 오는 눈이 무릎까지 덮는데 안 오는 건지 못 오는 건지 대답 없는 사람아. 기다리는 내 마음만 녹고 녹는다. 밤이 깊은 안동역에서 기다리는 내 마음만 녹고 녹는다. 밤이 깊은 안동역에서 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가산책을 듣고 계십니다. 지난 몇 주 동안 무섭게 비가 내렸습니다. 국지적으로 쏟아지는 빗줄기가 정말 무섭더라고요. 저녁 늦게 예청 회의를 마치고 집에 오는 길에 신발과 바지 가랑이가 흠뻑 젖었더랬습니다. 장맛비가 그렇게 무섭게 내리는 것은 오랜만에 경험을 했는데요. 이 시대에 살고 있는 우리는 이제 한순간도 안전지대에 살고 있지 않은 겁니다. 오늘 이 시간도 무척 덥고 습한 날씨입니다. 방송을 들으시는 여러분들도 기운 잃지 마시고 힘내시기 바랍니다. 다음 시 또 소개합니다. 금강지킴이의 기도라는 시입니다. 금강지킴이의 기도, 임비호. 햇님 미소 보는 풀나무와 용국나라 문지기, 꿈을 비행하는 이들과 마음 하나 되어 서로의 이름을 불러주는 동무가 되게 하소서. 오랜 세월 금강천리 비단길이 만들어낸 장구한 삶과 더불어 살던 소년들의 지혜와 있는 그대로 금강 얼굴을 사랑하게 하소서. 공생공존하는 금강의 모습처럼 사람과 사회 그리고 자연이 더불어 사는 참 지혜를 배우게 하소서. 관심 부족, 애정 결핍에 감염되어 이루어지는 무의식 철부지들의 금강 학대를 담담하게 막아내는 슬기로운 감시자가 되게 해주소서. 호시탐탐 개인 뱃속 분리되는 자본의 발톱에 맞서 굳건히 생명 물길 지키는 철통방어 용감 군인 되게 해주소서. 녹색 포장으로 죽음의 강을 만드는 자와는 타협이 없이 정의의 깃발을 들고 최선봉에서 싸우는 잔다르크 되게 해주소서. 함께 사는 삶의 가치와 변치 않는 생명 법칙을 이웃 동료들과 금강을 찾는 사람들에게 정성으로 감동시키는 겸손한 계도자가 되게 해주소서. 하늘나라 임금님과 용국나라 거북이가 만나는 생태 상상력을 우리 큰애와 작은 딸에게 전하는 훌륭한 해설가가 되게 해주소서. 구불구불 천리길에 갈라진 건천 진흙물길 보여도 신비스러운 생명 창고 금강을 자신있게 알리는
생명수호 전도사가 되게 해주소서. 이 시는 대청호 지킴이 활동을 하는 제 마음을 들여다보기라도 하는 듯 그런 기분이 드는 시입니다. 금강 지킴이로 활동하는 사람들 모두 하루하루가 변해가는 환경에 노심초사하며 시간을 보냅니다. 금강을 위하여 기도하는 마음으로 시를 읽었습니다. 자, 다음 시는 곰나루 솔밭이라는 시입니다. 곰나루 솔밭, 임비호. 곰나루 솔밭에는 금강요정이 살고 있다. 처음 그를 만난 것은 4대강 공사 시끄러울 때 공상성 앞 백사장 물고기 떼죽음 당한 현장이었다. 지역신문기자 나부랭이라고 설쳐댈 땐 그렇고 그런 사람이라 생각했다. 예상을 깨고 그날 이후에도 그를 금강 언저리에서 가면 만났고 1년이 지나서도 금강을 살리기 위해 뛰어다녔다. 몇 년이 흘렀는데도 금강을 위해 선두에서 기사를 계속 썼다. 사람들은 서서히 그를 4대강 고발 전문 기자라 불렀다. 대통령이 2번 바뀌는 동안 그는 4대강 죄악을 밝히려 동분서주하다 집마저 날려버린 미친놈이 되어 있었다. 그 미친놈 때문에 숨통 막힌 금강을 알게 되었다고 사람들은 서서히 그를 금강요정이라 부르기 시작했다. 금강요정 김종술 기자. 그대를 보면 곰나루 전설에 나오는 곰여인 원한달래 백길 사람 구했다는 곰사당 제사장이 다시 살아난 것 같아요. 함께 못해 미안하고 금강 살려 고마워요. 이제 곰나루 솔밭을 걸을 땐 곰사당 제사장 되살아난 당신을 불러볼게요. 금강요정을 찾아볼게요. 공주에 있는 고마나루를 곰나루라고 부릅니다. 이곳은 곰과 사람의 전설이 있는 곳인데요. 지금은 솔숲이 아름다워 많은 사람들이 찾는 공원이 되었습니다. 얼마 전에 가보았더니 맨발로 걷는 사람들이 참 많더라고요. 금강물길에 물막이가 만들어질 때 아마도 많은 사연과 아픔이 있었던가 봅니다. 그런 사연들을 가슴 아파하며 시로 남기신 게 아닌가 생각합니다. 다음 시 한번 또 볼까요? 성당포구라고 하는 시입니다. 성당포구, 임비호. 어설프게 그린 벽화가 옛 성당포구 자리라 말할 뿐이다. 격군들 노졌던 냄새도 갈대고기 산란 진통 소리도 흩어져 버렸다. 세월은 어쩔 수 없다. 흐르는 강물처럼 그냥 보내는 것이다. 단지 기억할 뿐이다. 늙은 당산나무는 매년 나이테 쌓아두고 있었다. 고해소가 되어 담아두고 있었다. 금강의 물살 온도도 쌀 실어 나르던 낡은 배 바닥도 주먹의 은밀한 거래도 담아두고 있었다. 사람들이 당산나무에서 그 기억을 불러내려 한다. 오가던 사람들의 흥정의 노래소리도 그네를 띄우던 소꿉놀이 추억도 풍랑을 만났던 격군들의 무용담도 들려달라고 엔터키를 누른다. 성당포구 당산나무는 기억의 잎사귀 피워내며 오늘도 흐르는 금강을 바라본다. 시 속에 나오는 성당포구가 어디쯤인지 가늠이 되지 않는데요. 시를 보면 당산나무도 나오는 것을 보면 꽤 큰 포구였던 것 같습니다. 기회되면 찾아보고 싶어집니다. 세월이 흘러 흔적만 남은 성당포구는 서서히 잊혀질 것입니다. 이렇게 시로라도 남아서 아픈 사연을 기억할 뿐입니다. 다음 시를 봅니다. 참개의 슬픈 노래 읽어드리겠습니다. 참개의 슬픈 노래, 임비호. 나는 도망자, 태어나고 보니 도망자가 되어 있었다. 집은 망가져 돌아갈 수 없고 날 잡으려 혈안이 된 그들이 날 쫓는다. 이유도 모른 채 살기 위해 하루하루 발버둥 치는 도망자가 되어 있다. 난 청소부였다.
용궁의 온갖 쓰레기 온몸으로 먹어치우는 청소부였다. 천한 일을 한다고 흉도 보지만 할아버지의 할아버지 때부터 하늘이 내려준 소명으로 살아온 청소부였다. 거대한 철갑 장비로 울 동네 점령하고 우리의 머릿수 돈으로 헤아리고부터 우리는 도망자가 되었다. 그들의 욕망이 우리의 삶을 망가뜨리고 선한 영공도 오물로 넘치게 하였다. 도망자가 아니라 청소부로 살고 싶다. 바닷물과 강물이 만나는 왕진나루에서 장사도 못 치른 총각붕어 초원제에 지내주고 세월에 쓰러진 물풀들 장례도 치러주고 싶다. 물길이 막히고 자유로운 움직임에 족쇄가 채워진 후에 작은 도랑에서 참개는 도망자가 되었던 겁니다. 참개의 마음으로 시인이 쓴 시가 바로 이 참개의 슬픈 노래군요. 참개가 도망자가 된 그런 왕진나루의 추억이 그리웠는지도 모릅니다. 시 속에 나오는 왕진나루는 청양군 청남면에 있는 나루라고 하는데요. 가본 곳은 아니고 이야기는 가끔 들었던 기억이 납니다. 그 왕진나루에는 도망자 신세인 참개의 청소부로서 고달픈 추억이 많이 남아있는가 봅니다. 이렇게 우리 지역을 흘러가는 금강물길에는 다양한 역사와 그 속에 숨은 기쁨과 슬픔이 함께 공존합니다. 이러한 사연들을 우리는 잊지 말아야 하고 시간이 지나면서 바람직한 방향으로 관심이 이어져 가야 한다고 생각합니다. 노래 듣고 이어가 보겠습니다. 박지현 깜빡이를 켜고 오세요. 정서주 바람 바람아 연속해서 듣고 오겠습니다. 깜빡이를 켜고 오세요. 내 인생에 훅 들어온 당신 내니만 금사빠라 소문날지 모르겠지만 오늘은 오빠랑 달려. 누가 봐도 완벽한 오빠의 인생 돈줄 내러 다니는 백마탄 기사 브레이크 밟을 일도 없던 내 인생 갑자기 사달이 났네. 살며시 내 옆으로 몰래 와놓고 사랑을 던지나 다가와 토닥토닥 누나인 척해 날뛰는 이 마음 어쩌라고. 깜빡이를 켜고 오세요. 내 인생에 훅 들어온 당신 내니만 금사빠라 소문날지 모르겠지만 오늘은 오빠랑 달려. 보고 달리는 남자의 인생 긴 하루 끝자락에 비틀거리는 술 한잔에 내 청춘을 추스려보는 외로운 고독한 남자. 살며시 내 옆으로 몰래 와놓고 사랑을 던지나 다가와 토닥토닥 누나인 척해 날뛰는 이 마음 어쩌라고. 깜빡이를 켜고 오세요. 내 인생에 훅 들어온 당신 내니만 금사빠라 소문날지 모르겠지만 오늘은 오빠랑 달려. 깜빡이를 켜고 오세요. 클락션을 눌러주세요. 내 인생에 훅 들어온 우리 공주님 왔다가도 가버리는 사랑이지만 오늘은 오빠랑 달려. 오늘은 오빠랑 달려.
지쳐 울고 싶은 날 나는 바람이 되어 한없이 위로가 되는 당신 곁으로 가서 참아온 눈물을 섞고 싶구나. 바람 바람 바람아 어디서 왔다가 어디로 가느냐. 낯선 바람 바람아 떠나간 세월 내 청춘처럼 너도 떠나가느냐. 마음이 다쳐 울고 싶은 날 나는 바람이 되어 꽃향기 흐드러지는 그 먼 곳으로 가서 참아온 눈물을 섞고 싶구나. 바람 바람 바람아 바람 바람 덧없는 한 세상 답답한 마음을 너는 달래주려나. 바람 바람아 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 또 다른 시 볼까요? 신동엽 시인의 생가에서 읽어드립니다. 신동엽 시인 생가에서 임비호. 내 살던 고향과 별 다르지 않은 부여읍내. 시인의 생가 툇마루에 앉으니 바람이 나를 스쳐간다. 바람 소리일까 그의 목소리일까 가슴 깊은 곳을 때리는 시인의 음성이 들리는 듯하다. 저 금강에는 강물만 흐르는 게 아니오. 부여장터 아줌씨 속절없는 수다에 숨긴 눈물 흐르고 나라 잃은 백제 유민의 소름도 흐르고 이루지 못한 갑오 농민의 핏물도 흐르는겨. 저 금강에는 강물만 사는 게 아니오. 날 때부터 천민상농 없애려 외친 망소망이 울분의 함성도 살고 하늘 아래 새로운 세상을 점지한 계룡산 살신령의 예언도 살고 숨겨진 탐욕이 울고 웃는 인생사되는 알록달록 문화 문명도 사는겨. 저 금강에는 강물만 있는 게 아니여. 물새들 하나둘 날고 둠성둠성 모래섬 사이로 잔잔한 물결 수다 속에 피는 이야기를 들어야 하는 거요. 신동엽 시인 생가는 부여에 있습니다. 부여 중심부 로타리 근처에 있는
있어서 찾아가기도 쉽지요. 저도 몇 번 들렸던 적이 있습니다. 시를 읽다 보니 문득 또 가고 싶다는 생각이 납니다. 다음 시 또 보겠습니다. 신성리 갈대밭이라는 시인데요. 한번 보겠습니다. 신성리 갈대밭 임비호. 바람이 바뀌는 계절 하구뚝 저 멀리 석양이 지는 초저녁에 은빛 물결 금빛 너울이 날 보고 이리 오라 손짓을 한다. 강물 맞닿은 하늘이 붉게 타 들어갈수록 갈꽃은 더 큰 아우성으로 떼춤을 추고 한 쌍의 청둥오리는 입맞춤 소리를 내며 잔물결 위에 내려앉는다. 눈을 감으면 갈잎 속삭이는 소리 들리고 눈을 뜨면 상상의 그림책 펼쳐지니 아픈 금강이 애정의 끈을 놓지 못해 내놓은 속마음 전시장이여라. 하늘 덮은 갈꽃 숲길을 걷는 사랑의 미로는 더욱 깊어지고 황토도배 기다리는 산의 가슴에는 그리움 다시 피어나니 은빛 물결 금빛 너울 속으로 들어서면 금강이 마음의 문을 연다. 내 발자국 적신다. 신성리 갈대밭은 금강 하구에 있는 갈대숲인데요. 오래전에 영화 공동경비구역 JSA를 촬영하며 유명했습니다. 이 갈대밭은 우리나라 4대 갈대밭으로 꼽힐 만큼 넓은데요. 이곳에는 다양한 철새들이 겨울을 나는 곳으로 유명합니다. 그러나 아름다운 갈대밭을 보고 쓴 멋진 시였습니다. 다음에 소개해드릴 시는 가창오리 군무. 한번 읽어보겠습니다. 가창오리 군무 임비호. 부풍 불어오는 늦가을 노을빛 잠긴 금강하구엔 커다란 산이 생겼다 없어지는 신기한 마술이 펼쳐진다. 물 위로 시커먼 퍼즐 조각들 소용돌이 되어 솟는가 싶더니 어느새 거대한 산 그림자 만들고 십자들 넘어 숨어버린다. 어디 갔지 돌아보면 먹구름 비행 군단되어 나타나 이 모양 저 모양 묘기 부리다가 요슬램프로 들어가는 지니 마냥 서천 앞바다에 커다란 이불을 깐다. 순간 펼쳐지는 마술인데 돈을 내야 한다면 얼마를 내야 할까? 여기서 십자뜰이라고 하는 곳은 금강하고 제방 넘어 익산의 뜰을 그렇게 부른다고 합니다. 하구뚝의 가창오리 군무는 많은 사람들에게 사랑받는 풍경입니다. 겨울 철새로서 하구뚝에서 저녁이면 펼쳐지는 가창오리 군무의 멋진 풍경을 사진으로 많이 보았습니다. 시간과 때를 잘 맞춰 가야 한다고 하더군요. 시를 읽으며 그런 풍경이 보이는 듯합니다. 자, 잠시 노래 듣고 이어가 보겠습니다. 장윤정입니다. 초혼. 살아서는 닿지 못하는 그런 이름 하나 때문에 그리움과 눈물 속에 난 그리워 보낼 뿐이죠. 스치듯 보는 사람이 어쩌다 내게 들어와 장미에 가시로 남아서 날 아프게 지켜보네요. 따라가면 만날 수 있나 멀고 먼 세상 끝까지 그대라면 어디라도 난 그저 행복할 테니
그저 행복할 테니 난 너무 행복할 테니 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 오늘 임비호 시인의 시 금강술래를 소개해드리고 있습니다. 두 번째 시간인데요. 시를 읽으면서 이야기를 나누다 보니 어느새 금강 하구까지 와버렸네요. 오는 물길에 젖어 시간 가는 줄 몰랐습니다. 휘돌아가는 물길과 추억과 사연을 다듬어보고 금강 물길 이야기를 가슴에 담아봅니다. 다음 시 또 소개합니다. 자연이 말을 걸다 읽어드립니다. 자연이 말을 걸다 임비호. 옆에 있어 친한 줄 알았는데 다가서면 신기루 모양 저 멀리 가 있고 알았다 생각하면 퍼즐 다른 한 조각 또 내밀어 알다가도 모를 게 자연이었는데 이번 이른 봄날엔 자꾸 여린 새싹 하나 보내어 나에게 말을 걸었다. 언 땅을 힘겹게 비집고 나오는 푸른 생명 옹알이에 난 행복한 시달림을 당해야만 했다. 지친 삶에 툭하고 불어오는 불꽃이 되니 잠자던 그리움이 놀라 깨어났다. 벗어나려 해도 거부할 수 없는 신내림인지라 나도 모르게 가슴을 뚫고 나오는 감동으로 벅찬 응답을 해야 했다. 그렇게 알다가도 모를 자연이 봄에 여린 새싹을 보내어 지친 나에게 말을 건넨다. 우리 인간은 자연이 걸어오는 말소리에 귀를 기울여야 합니다. 그런데 지금까지 귀를 기울이기는커녕 자연을 지배하려고 안달을 했지요. 그 결과 우리는 자연에게 모진 핍박을 받고 있습니다. 무더위가 그렇고 국지성 폭우가 그렇습니다. 폭풍우가 그렇고 태풍이 그렇습니다. 인간은 자연을 이길 수 없습니다. 다음 시입니다. 빗물처럼 임비호. 흙탕물이 되어도 뿌연 세상 곱게 만들며 논두렁 좁은 곳에 갇혀도 맨발의 농심에 내일을 약속하는 빗물처럼 살았으면 좋겠다. 마른 대지에 스며 먹이가 되어도 굴하지 않고 남을 살리며 나는 없어져 그가 되고 그의 삶의 그림자 되어도 마침내 생명을 만드는 빗물처럼 살았으면 좋겠다. 작은 물방울로 태어나지만 둘이 하나가 되고 하나가 우리가 되어 넓은 바다에 향하는 빗물처럼 살았으면 좋겠다. 다음 시 하나 또 볼까요? 속울음이라는 시 들려드립니다. 속울음 임비호. 아파서도 울고 슬퍼서도 울지만 이제 외로워서도 울어봅니다. 바람에 실려온 이별의 씨앗이 뿌려져 아픈지라 남모르게 감추려고 삭히며 속으로만 울어야 합니다. 봄에 쌀 좋다 하여 헛웃음을 지어보지만 그대 떠난 빈자리 긴 한숨으로 터져 나옵니다. 이제까지 하하호 웃었는데 나 홀로 남게 되니 밝았던 세상 조여오는 감옥이 되어 두려워옵니다. 아파서도 울어보고 슬퍼서도 울어봤지만 외로워서 우는 것이 가장 아픕니다. 오늘 이렇게 임비호 시인의 시집 금강술래 속의 시를 탐닉하다 보니 어느새 마칠 시간이 되었습니다. 오늘의 끝곡으로 이찬원이 부른 시절 인연 들으며 이 시간 마치겠습니다. 지금까지 애청해 주셔서 감사합니다. 이 프로그램은 시청자가 직접 제작한 프로그램으로 시청자 미디어 재단 방송통신위원회 방송통신발전기금으로 제작 지원되고 있습니다.
그대여 울지 마세요. 오고 간 때가 있으니 미련이 랑두지 마세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가는 인연 잡지를 말고 오는 인연 막지 마세요. 때가 되면 찾아올 거야. 새로운 시절이면 친구가 멀어진다고 그대여 울지 마세요. 영원한 것은 없으니 이별에도 웃어주세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가는 인연 잡지를 말고 오는 인연 막지 마세요. 때가 되면 찾아올 거야. 새로운 시절이면 새로운 사람이 떠나간다고 그대여 울지 마세요.